마태복음 28장 18절에서 20절입니다. マタイの福音書28章18節から20節までです。イエスは近づいてきて彼らにこう言われた。私には天においても地においても一切の権威が与えられています。それをあなた方は言ってあらゆる国の人々を弟子としなさい。そして父子聖霊皆によってバプテスマを授け、また私があなた方に命じておいたすべてのことを守るように彼らを教えなさい。見よ、私は世の終わりまでいつもあなた方と共にいます。アーメン。 오늘은 복음편지 8번째 만남, 하나님의 권능이 언제 나타나는가? 今日は福音の手紙8回目の出会いです。神様の力はいつ現れるか。 하나님의 권능이 언제 나타납니까? 神様の力はいつ現れるでしょうか。 마태복음 28장 18절에서 20절입니다. マタイの福音書28章18節から20節です。 이렇게 제가 복음편지 8번째 이제 가면 저는 언제든지 첫 번째부터 이렇게 정리를 해줍니다. 私は福音の手紙8回目の出会いになりますと、私はいつだったとしても1回目からもう1回振り返ってみます。 그래서 10번째 만남까지 할 때까지는 뭡니까? 제목하고 성경이 이렇게 마음에 담기도록 이렇게 주거든요. ですね、10回目の出会いまで、この題目とまた聖書の箇所をここの中に入れることができるようにしています。 이게 내용이 되게 많거든요. なぜかたくさんの内容が出てきています。 그리고 우리가 이제 이렇게 목사님이 20분 안쪽으로 하라 그랬거든요. また牧先生は20分以内にしてくださいと言われました。 이게 영상이니까 이제 그런 한계점이 있지 않습니까? また映像のために、そのようないろいろな、限界があるでしょうか。 그래서 우리가 이제 이렇게 좀 짧게 정리하고 그러는데요. ですね、今私たちはとても短く整理していますが、 그래서 이게 이 부분에 우리가 힘하고 능력 다른 것으로도 나타날 수 있습니다. ですね、私たちは力や能力、また他の姿が現れることがあります。 우리는 하나님의 능력으로 살아야 되잖아요. 私たちは神様の力によって生きていかなければいけないのではないでしょうか。 근데 우리 신앙생활하는 사람들이 이 부분에 상당히 유혹될 수 있거든요. しかし信仰生活をする中で、この力や能力に惑わされたり誘惑されてしまうことがあります。 왜냐하면 일본에도 얼마나 많은 다른 신이 많습니까? なぜかというと、日本の中にどれほどたくさんの神々がいるでしょうか。 사단이라고도 하고 귀신이라고 하는 이 존재가 하나님 되려다가 타락한 존재거든요. このサタンや悪霊という存在は神のようになろうとし、そして堕落した存在です。 그러니까 뭡니까? 아주 그리스도를 비슷하게 하면서 능력을 보여주거든요. ですね、キリストのように現れながら力を見せています。 복음이 아닌데 능력이 나타나요. 福音ではないのに、いろいろな力などが現れています。 우리가 얼마나 많이 여기에 대한 능력에 대해서 듣습니까? ですね、ここに対するどれほどたくさんの力が現れているでしょうか。 남녀랑 예결을 많이 불렀더니 병이 낫기도 하고요. 創価学会とたくさん、唱えた時に病気が癒されたりもします 또 し、 부자가 되기도 하고요. またお金持ちになったりもします。 전 세계에 뭡니까? 이 능력을 가지고 사람을 사로잡는 종교가 엄청 많거든요. 全世界にこの力を持って、そして捉えているその勢力がたくさんあります。 아니 사람들이 미쳤다고 그냥 돈 싸들고 이런데 이상한 데 가는 게 아니거든요. 人たちはもうおかしいとそう言ってるんですけれども、だからといっておかしなところに行ってるわけではありま 이 せん。 세상이 과학이 이해할 수 없는 능력들이 여기 나타나는 거거든요. この世の中の科学を持って理解することができないことがここでは起こっているために 아니 です。 의사가 3개월밖에 못 산다 그러는데 여기 가서 낫단 말이에요. 医者は3ヶ月の命はそのように言われたんですけど、ここに行ったら治りました。 그럼 사람들이 돈 싸들고 안 가겠습니까? だとしたら人たちはそこに行くしかないではないでしょうか。 나중에는 어떻게 되든지요. だとしたら後で一体どのようになってしまうで 또 しょうか。 광명의 천사처럼 나타나요. また見つかりであるかのように現れます。 좋은 것 갖고 주는 것처럼 예수님 모습으로 나타난다니까요. 良いものを与えるかのように、イエス様であるかのようにそのように現れます。 천주교 다니면 얼마나 또 고상합니까? またカトリック教会に行ったらどれほどいいでしょうか。 그럼 거기는요 마리아 모습으로 다 나타난다니까요. 꿈에. ですね、そこに行きますと悪魔の姿が夢で現れます。 딱 원죄만 모르도록 하고 그리고 다른 거 다 좋은 일 많이 하거든요. そして現在だけをわからないようにして、他のいいことだけをするようにそれさせていま 그러니까 す。 잘 알고 있어야 돼요. ですね、このことについてよく知っていなければいけ 그리고 ません。 신비주의가 또 있거든요. また神秘主義があります。 신비주의가 상당히 매력이 있어요. 神秘主義というのはとても魅力があります。 신비주의가 뭡니까? この神秘主義とは何でしょうか。 복음은 대충 하는데 능력이 있어요, 이게. 福音は適当にしてるんですけれども力が現れます。 그러니까 말씀은 듣는데 그게 뭐 신비주의는 육신으로 뭘 체험하는 거거든요. ですね、御言葉は聞いているんですけども、神秘主義というのは肉体的に体験をすることです。 근데 여기 이제 능력이 나타난단 말이에요. ですね、ここに行くといろいろな力が現れます。 아, 이게 말씀 갖고 도대체 어떻게 성취되는지 잘 모르는데 이건 실제적으로 이렇게 우리에게 체험이 와가지거든요. ですね、御言葉を聞いてみてどのように体験するかわからないですけど、しかしここに行くと実際的に体験で 이제 きます。 복음이 대충 하는 거거든요. しかしそこでは福音を適当 이게 にしています。 상당히 위험합니다. ここもとても危
危険な 그냥 こと。 체험하기 때문에 잘 못 빠져나와요. なぜかというと、体験をしてしまうためになかなか抜け出すことができま 그러니까 せん。 말씀이 싱겁다니까요. ですので、御言葉を聞いても何か薄いと感じます。 그리고 또 하나 기복신앙이 있어요. また、起伏しなんと言って、良いことを何か願ったりします。 복음적인 것보다 능력을 구하면 이제 기복신앙이 되는데요. ですね、福音よりも何か力などを求めることを、そのようなことと言いますけれども。 다시 말하면 영적인 것을 갖고 육신적인 것으로 바꾸는 게 기복신앙이에요. ですね、肉体的なことを霊的なこととして変えてしまうことを言います。 그러니까 이게 얼마나 열심히 특심입니까? ですね、このご利益信仰というのはどれほど熱心にするでしょうか。 육신적인 거 달라고 또 기도하잖아요. また、肉体的なことをください。そのように祈ったりもし 그러니까 ます。 열심히 해야죠. ですね、熱心にしなければいけないと。 그러니까 이게 이제 실은 이렇게 틀린 거죠. ですね、このようなご利益信仰というのは間違っているものです。 여러 가지 육신적인 복 달라고 그러는데 모든 종교가 육신적인 복 이렇게 기도하지 않습니까? ですので、すべての宗教はこの肉体的なことを願うために祈るではないでしょうか。 그래서 우리가 하나님의 권능 8번째 만나면 이 부분을 염두에 두고 있어야 돼요. ですね、私たちは神様の力、この8回目の出会いではこのことを心に置いていなければいけません。 하나님은 말씀이거든요. これは神様の御言葉です。 우리가 하나님을 믿는다는 얘기는 말씀이 우리 안에 있다는 얘기입니다. 私たちは神様を信じているということは、御言葉が私たちの中にあるということです。 그래서 우리가 결론을 가지고 있어야 돼요. ですので、私たちは結論を持っていなければいけません。 하나님의 권능이 언제 나타납니까? 神様の力はいつ現れでしょうか。 하나님 자체가 권능이거든요. 神様自体が力であられます。 그러니까 영접할 때 우리 안에 하나님을 만난 게 이미 권능이 와 있어요. ですね、受け入れたとき私たちの中に神様を超えたということは、私たちはすでに力が来ています。 그러면 그 권능은요, 우리가 예수 믿을 때 와진 축복, 권세를 사용할 때 이미 나타나지게 돼 있습니다. としたらその力というのは私たちがイエス様を知った時の身分、また祝福、権威を味わう時に出てくるということです。 그래서 우리가 이제 언제 나타나냐면 하나님의 계획이 이루어지는 시간표에 나타나고요. としたら神様のご計画を成し遂げるその時刻表にその力を現れます。 복음 전파와 관련이 있습니다. また福音を述べ伝えることと関係があります。 그래서 우리가 서론에 보니까 먼저 7가지를 이렇게 성경을 통해서 명심해야 돼요. ですね、序論を見てみますと、7つの事実を聖書を通して確かにしていなければいけません。 이게 우리에게 정리되어 있어야 돼요. この部分が私たちの中で整理されていなければいけません。 원래 인간은요, 元々の人間は、 창세기 1장 27절에 보니까 하나님의 영이 함께 했어요. 創世記1章24節を言いますと、神様の霊が共にいました。 다시 말하면 하나님이 흙으로 만든 육체 안에 하나님의 영이 함께하는 게 인간입니다. 言い換えますと、土で作られた人間の中に神様の霊が共にいるというのが人間でした。 그러니까 만물을 정복하고 다스리는 전도자의 삶은 사라지게 돼 있는 거예요. ですね、万物を従い治めることができる伝道者の生活を生きるようになっていました。 근데 이 하나님이 함께하는 비밀을 어디서 누릴 수 있느냐? 창세기 2장 17절 이 언약 안에 있었어요. しかし神様が共におられる祝福を一体どこに味わうことができたでしょうか。創世記2章14節この中にありました。 선악과 안 따먹고 있으면 이 안에 참된 안식의 축복이 있고요. 邪悪を知識の人が食べなかったらこの中に誠の安息の祝福があり、 부족함이 없는 에덴 동산의 축복이 이 안에 감춰져 있어요. また足りないことがないエデンの園の祝福がこの中にありました。 그런데 창세기 3장 사건이 し 생겼습니다. かし創世記3章の事件が起こってしまいました。 창세기 3장 사건을 원죄라 그래요. 創世記3章の事件を現在と言います。 우리가 짓지 않은 자가 원죄 아닙니까? 私たちが犯していない罪を現在と言います。 하나님을 떠나선 절대 살 수 없는 인간이 하나님을 떠나는 사건이 생겼어요. 神様あなたは絶対生きることはできない人間が神様を離れる事件が起こってしまいました。 선악과 따먹은 걸 하나님은 원죄라 그랬거든요. 邪悪を知識の権威を取っ食べることを神様は現在と言われました。 그래서 누구에 속아서요? 마귀에 속아서 원죄 가운데 빠지게 됩니다. 誰に騙されたでしょうか。悪魔に騙され現在の中に陥ってしまいまし 이 た。 원인 때문에 인간에게 모든 삶의 저주가 왔어요. この原因のために人間の全ての生活の中に呪いが来ました。 창세기 3장 17절에 보니까 땅은 너로 인하여 저주를 받고 그랬어요. 創世記3章18節を言いますと、地はあなたによって呪われてしまったと言われます。 하나님이 함께하지 않으니까 이 삶이 저주가 된 거예요. 神様と共にいるためにこの生活自体が呪いとなってしまいました。 결과죠. それが結果です。 그리고 인간은 어느 날 뭡니까? 시한부 인생을 살게 됐습니다. また人間はある日旅人として生きるようになってしまいました。 누가복음 16장 19절 31절에 보니까 분명한 내세가 준비되어 있어요. ルカの福音書16章19節から31節、この永遠な来世が備えられています。 그래서 하나님이 여기서 회복되는 말씀을 주셨습니다. ですので神様はここから回復されることができる御言葉をくださいました。 그게 창세기 3장 15절로 여자의 후손이 와서 뱀의 머리를 상하게 할 것이라는 언약을 다시 주셨어요. 創世記3章15節、女の子孫によって、
この悪魔者の打ちからかれるもう一度回復の御言葉をくださいま 이 した。 말씀을 믿는다는 믿음의 표시는 피제사예요. この御言葉を信じるという信仰の証が血の犠牲の生贄でした。 구약에는 아직 안 오셨거든요. 旧約時代はまだ来られていませんでした。 신약에는요, 이 말씀의 성취로 예수님이 오셨어요. しかし新約ではこの御言葉の成就としてイエス様が来られました。 오셔서 우리의 원죄 문제를 해결하셨어요. 来られて私たちの現在の問題を解決してくださいまし 그게 た。 제사장이고요. これが大祭司であり、 그게 왕이고요. また王であり、 그게 선지자인 것입니다. また預言者です。 그러면 이분이 누구냐? この方は誰でしょうか？ 이분이 바로 예수 그리스도이신 것입니다. この方がまさにイエス・キリストを洗いということです。 그래서 우리가 뭡니까? 이 그리스도를 우리에게 어떻게 적용합니까? だとしたらこのキリストを私たちに一体どのように適用すればいいでしょうか？ 요한복음 1장 12절 영접하면 됩니다. ヨハネの福音書1章10節受け入れをされればいいとい 이때 うことです。 우리의 모든 문제가 해결되고 우리가 하나님의 자녀가 되는 것입니다. ここで私の全ての問題が解決され、神様の子供になることができます。 그래서 이 7가지가 성경에 있는 얘기예요. この7つが聖書にあることです。 그러면 지금부터 우리가 하나님의 권능을 어떻게 체험합니까? だとしたら今から私たちは神様の力を一体どのように体験すればいいでしょうか？ 3가지 싸움을 하는 것입니다. 3つの戦いをするということです。 누구하고 싸웁니까? 一体誰と戦いでしょうか？ 싸움을 잘해야 되거든요. 戦いをしなければいけません。 나 자신과의 싸움이에요. 私自身との戦いです。 왜 나 자신과의 싸움을 해야 됩니까? なぜ自分自身との戦いをしなければいけないでしょうか？ 지금도 사단이 존재하고 있고요. 今もサタンは存在していますし、 지금도 지옥의 권세가 今 있고요. も地獄の権威があり、 지금도 죄의 권세가 존재하고 있습니다. 今も罪の権威が存在しています。 권세는 깨졌지만 이렇게 뭡니까? 지금도 존재하고 활동하고 있다니까요. この権威は打ち砕かれたんですが、今も存在して活動はしています。 그래 이게 아직도 불신자들에게는 아비 노릇을 하고 있잖아요. ですので、未だに未信者には、あなた方の父であると言われてはないでしょうか。 그래서 우리가 누구하고 싸워야 되냐? 나 자신과 싸워야 돼요. ですので、私たちは誰と戦わなければいけないでしょうか。自分自身と戦わなければいけ 그때 ません。 하나님의 권능이 나타납니다. その時に神様の力が現れます。 갈라디아 2장 20절에 나는 죽고 내 안에 그리스도가 사는 수준이면 됩니다. ガラテヤ2章20節、私は死んで私の中にキリストが生きており、このレベルになればいいということです。 내 인생의 주인이 그리스도면 됩니다. 私の人生、主人がキリストであればいいということです。 이것을 가지고 영적인 싸움하는 この 것입니다. ことを言って霊的な戦いをするということです。 그때 우리가 뭡니까? 내 환경도 주께 맡기고요. この時に私たちの環境を主に委ね、 내 환경이 이상합니까? 하나님의 계획을 발견하면 됩니다. 私の環境おかしいでしょうか、神様のご計画を発見されればいいということで 내 す。 뜻보다는 하나님의 뜻을 찾아야 되고요. また自分の思いより神様の御心を探さなければいけません。 그게 주기도문 아닙니까? それが主人を変えていくことはないでしょうか。 그래서 나의 고집과 생각 이런 것들이 이렇게 하나님께 맡겨야 돼요. また私の皇室や考えを神様に任せなければいけません。 그리고 우리가 그때 우리에게 완전한 자유함을 누릴 수 있거든요. 私たちは誠にその時に完全な自由を味わうことができます。 진리가 너희를 자유케 하리니 그랬어요. 真理はあなた方を自由にすると言われました。 그리스도 안에서만 우리는 참된 이 3가지에서 자유함을 누릴 수 있습니다. キリストの中にあってだけ私たちはこの3つの中から完全な自由を味わうことができ 그리고 ます。 두 번째 우리가 누구하고 잘 싸워야 되겠습니까? また2番目私たちは誰と戦わなければいけないでしょうか。 사단과 싸울 때 우리가 하나님의 권능을 체험하게 됩니다. サタンと戦う時に私たちは神様の力を体験するように 그래서 なります。 우리가 기억하고 있어야 돼요. ですので私たちは覚えていなければいけません。 사단이 존재하고 활동하고 있다는 것과요. サタンが存在し活動しているということ 그리고 と、 불신자에게는 아비고요. また未信者には父です。 신자에게는요, 지금 속이고 있습니다. 信者には今騙しています。 그래서 신자에게는요, 이미 실은 뭡니까? 이긴 싸움이에요. 信者にはもうこれは勝った戦いです。 그래서 우리가 받은 축복을 사용하시면 됩니다. ですので私たちは受けた祝福を使えばいいということです。 그래서 여기 본문에 보니까 우리가 신분을 가지고 우리가 이렇게 대적하면 되고요. ですので本文を見ていますと私たちは身分を持って戦えばいいですし、 이미 우리에게 받은 축복을 갖고 믿음으로 사용하시기 바랍니다. また私たちは受けた祝福を持って信仰に戦えばいいというこ 그래서 と 세 です。 번째는 세상과 더불어 싸워야 돼요. また3番目はこの世と戦わなければいけません。 우리가 세상에서 살아야 되지 않습니까? 私たちはこの世の中で生きていかなければいけないので 근데 しょうか。 요한복음 16장 11절에 보면 세상 임금이라 그랬거든요, 사단이. しかし、ヨハネの福音書を見ていますと、
と、この世の中の王であるとサタンは言われてい 우리가 ます。 세상에 얼마나 이런저런 일들이 많이 있습니까? この世の中にはあのようなこのようなことはどれほどたくさん起こるでしょうか。 어떻게 세상과 싸워서 이길 수 있습니까? 一体どのようにしてこの世の中と戦って勝つことができるでしょうか。 성령 인도받는 수준이면 됩니다. 聖霊の導きを受ける水準となればいいということです。 아무리 뭡니까 사방 우겨싸임 당해도 성령 인도받는 수준이면 승리하는 수준입니다. どれをサタンが活動してたとしても、聖霊の導きを受けることができたら勝利することが 어떻게 できます。 성령 で 인도받습니까? どのように聖霊の導きを受けるでしょうか。 복음을 누리고요. 福音を味わい、 복음을 누리는 기도의 비밀을 누리고요. 福音を味わい、祈りの奥義を味わい、 우리가 다른 뭡니까 전도의 방향 맞추면 됩니다. 私たちは伝道に方向を合わせればいいということです。 오늘 이 비밀을 누리는 것이 나에게 3오늘이거든요. ですね、今日くださったことを味わう、これが3つの今日です。 이 내용이 그리스도잖아요. この内容がキリストは何でしょうか。 그리고 세 번째 하나님의 권능은 언제부터 시작되는가 그랬어요. また神様の力はいつ現れるかと3番目で言われています。 언제부터 시작됩니까? いつから始まるでしょうか。 하나님의 자녀가 될 때 이미 다 받았어요. 神様の子供だった時すでにもう受けました。 자녀는 끝난 것입니다. 子供というのは終わりました。 하늘과 땅의 모든 권세 내게 와 있어요. 天と地の一切の権威が私には来ています。 그래서 자범죄를 해결할 때 능력이 나타난다 그랬는데요. また自犯罪を解決した時に力が現れています。 요한일서 1장 9절에 보니까 우리가 모든 죄 해방됐는데 자범죄에 늘 걸리잖아요. 第一ヨハネ1章9節、私たちは全ての罪から解決されたんですけど、自分が犯した罪に引っかかってしまうのは何でしょう 우리 か。 불신앙하잖아요. 私たちは不信仰してしまいます。 자백하면 됩니다. その罪から解決されればいいということで 하나님은 す。 우리를 아시고 언제든지 용서해 주십니다. 神様は私たちをしとられるためにいつでも告白した時に許してくださいます。 그리고 여러 가지 핍박이나 고난 이런 질병 속에서 하나님의 계획 발견하면 돼요. また悪難、迫害、病気の中で神様の計画を見つければいいということです。 우리가 당한 문제는 그리스도를 설명하는 것입니다. 私たちが会う問題というのは、キリストを明かしされていること 또 です。 내가 처한 것에서 하나님의 더 큰 뜻을 발견해야 되고요. また神様のもっと大きな身胸を悟るというこ 또 とです。 기도할 때 하나님의 능력이 임하게 되고요. また祈る時に神様の力が望みます。 모든 답은 그리스도로 이렇게 시작하면 됩니다. すべての答えはキリストで始めればいいとい 우리의 うことです。 모든 문제는 영적인 거고요. 私はすべての問題は霊的なことであり、 그 문제의 답은 그리스도인 것입니다. その問題の答えがキリストであるため 여기 にで 네 す。 번째 치유 정신질환이 있는데요. また4番目に癒しとして精神疾患が出てきています。 이 문제 시대의 문제입니다. この精神の問題というのは時代の問題 이런 です。 부분을 가지고 우리가 예수 믿어도 이런 부분 많이 있지 않습니까? 私たちイエス様を信じてもこのような部分があるのはないでしょうか。 속성과는 없고요. ですので、そこに対しては、 우리가 복음을 받아서 복음을 누리는 기도가 회복되면 됩니다. 私たちは福音を受け、福音を味わう祈りが回復されればいいということです。 하나님이 우리에게 그런 은혜를 주실 줄 믿습니다. 神様私たちにその恵みをくださることを信じます。 하나님의 권능 언제 나타납니까? 神様の力はいつ現れるでしょうか。 이미 우리 안에 와 있어요. もうすでに私たちの中に来ていま 그 す。 주신 축복 권세 사용할 때 분명히 하나님의 시간표에 나타날 줄 くだ 믿습니다. さった祝福、力を味わうときに神様の地獄に確かに現れることを信じます。 하나님 감사합니다. 神様に感謝を捧げます。 우리 성도들에게 지금 이 시간 주의 천사를 보내사 받은 축복을 믿음으로 누리도록 은혜 주실 줄 믿습니다. 生徒の方と一緒に見つか使わせてくださり、言いませんに受けた祝福を信仰で味わうことができるようにしてください。 감사하며 우리 구주 예수님의 이름으로 기도합니다. 感謝を捧げ、救い主イエスキリストによって祈りを捧げました。アーメンアーメン。